이쯤에서 개인기를 보여드리도록 하겠습니다. 먼저 마법 소년의 개인기입니다. 이분은 생활 속에서 들을 수 있는 소리를 흉내내 보시겠다고 하는군요. 먼저 병 따는 소리, 들려주세요. 오, 이거 뭐야? 우와. 지금 소리가 엄청 크시네요. 이 사람도 만만치 않은 사람이네. 네네. 조금 달랐어요. 연타로 한 세 방 안 돼, 세 방. 안 돼. 왜? 어렵습니까? 그래요. 왜? 소리가 잘못 나갔답니다. 이게요? 저는 네네. 진짜 저런 병 따는 소리가 있나? 네네. 좋았는데? 아니 원래 본인이 의도했던 건 뭐예요? 다시 한번 병 따는 소리 들려주세요. 에이, 아까 그게 나. 에이. 아까 깨나요? 그럼. 아까 그 씁시다. 아까 그 훨씬 좋아. 아까 걸로 안 돼. 아까 걸로 한 번만 더 해줘. 다시 할 수 없는 소리. 마이크를 잘못 사용했다고 생각했는데 더 좋다고 하시니까 더 좋아요. 당황하시는 것 같아요. 운이 좋은 사람이네, 저 사람. 네. 자, 이번에는 밥솥 김 빼는 소리. 자, 밥솥 김을 뺍니다. 들려주세요. 약간 욕심 있네. 도무지 이거 안 털어도 되는데. 우리 저 판정단 여러분들의 반응이 지금 굉장히 많이 당황하면서 갈수록 위축되는 아니 이거 듯한 저 서 있는 느낌입니다. 느낌은 네. 노래 실력 이런 거 다 고려하지 않고 네. 느낌은 딱 남창인데. 느낌은 딱 남창인데. 느낌은 남창인데 노래가 지나치게 노래를 잘해요. 노래를 너무 잘해요. 지나치게 그 노래를 너무 특유의 잘해요. 약간 그 기운 없는 듯한 그런 느낌. 네네. 자, 이번에는 마법 소녀님이 오늘을 위해서 특별히 마술을 준비했습니다. 완전 기대. 아이스크림은 하나 들고 계신 것 같고 좋습니다. 자, 보여주세요. 본인이 소리를 냅니다. 자, 아이스크림. 네. 속았다. 야, 정말 뻔뻔함이 살렸네. 아까 그 니니 이거 없었으면 어떡할 뻔했어요. 셀프 BGM.